아, 참치네. 이거 꾹꾹 눌러야 돼. 잠깐, 여기다 뭘 넣으라고? 딱새우 머리. 아, 나중에 튀겨줄까? 어떻게 하는 거야? 각자 하나는 저기 한라봉 주스 2개 준대. 머리... 아, 이거 칠리 찍어서. 되겠나? 이거 뭐 같지? 이거 원래 차게 먹는 거야?
하다 여기. 케이크 하나 먹을까? 응. 내가 미안해서 그래 아침이야. 까지 줬는데 뭐 먹을래? 했더니 브런치 스타일로 먹어볼까? 그래가지고 내가 브런치 스타일로. 뒤에 보통 애 하나 낳은 사람이 아,